มันเพิ่มก็มีเนาะ โอ้ หน่อไม้เนี่ยเพิ่นปอกมาแล้วเนาะ ก๋อยเนาะ เจ้าเดี๋ยวเพิ่นขายก๋อยเนาะ นี่ 5 บาท 5 บาท ผักกะแยง หลายหลายเพิ่นเอามาเนาะ 5 บาท ผักกะแยงนี่ 5 บาท ผักกะแยงน้ำเลิกเนาะ มันยาว หอมขนาดผักกะแยง ได้กลิ่นหอมคัก หอมแม่นหยังนี่ จิหล่อบ่ เออ แมงซ้อน โอ้ นี่แมงจีซ้อน เจนลายเขาเนาะ ถุงละ 20 บาท ไปเยื่อง ไปไต่เอาบ่ ไต่แมงดามันลง โอ้ ไปไต่แมงดาแล้วมันลง มันว่านี่เนาะ แมงจีซ้อน จะเป็นลาย หอยเก้า ฮะ หอย 9 บาท 20 บาท เอ้า เดี๋ยวว่าหอย 9 บาท คือจังว่าหอย 20 บาทเนาะ แม่นหมกอิหยังอันแม่ใหญ่ โอ้ หมกปลาซิว สุกแล้วบ่ฮะ โอ้ย ยังสิไปแปะ โอ้ หมกปลาซิว 10 บาท เออ นี่หมากมี่ก็มีเนาะ เราขาย มีงิ้มละ 10 บาท งิ้มละ 10 บาทเนาะ นี่เนาะ ขาย พุ่นเนาะ หอยเชอรี่ เพราะหอยเชอรี่เพิ่นต้มมาเรียบร้อยแล้ว มันลงหลี่แล้วว่าเอาพั่วตักเอา มันหลายหลายอะ ใหญ่ มีหยังอันนี้ อิหยังอันนี้ โอ้ ปลาเข็งแห้งเนาะนี่เนาะ โอ้ มันหลายหลายเนาะ เออ ตัวน้อยๆ ก็ดูเฮ็ดขนาดเนาะนี่เนาะ โอ้ย บ่ดูจังใดเนาะเงิน โอ้ เงินเนาะ โอ้ ตัวน้อยๆ เนาะ เรามาตากแห้งหน่อยเนาะ โอ้ เอาดูขนาดไม่ใหญ่ หอยก็เป็นคุเป็นถังอยู่เนาะ หอยก็ได้ หอยขม เออ มันหลายเนาะ แสดงว่าของมันหลายเด้นี่ เออ ของหลาย เอิ้นก็อู้ย กิโลบ่แม่นเป็นหมื่นเลยว่าบ่มี นี่ก็กบ ร้อยเท่าใดแม่ กบนี่ก็หลายเนาะ กิโลมันจะบ่นี่ อันนี้ นี่ข้าวเม่า อันนี้หมก อันนี้หมกปลาซิว แม่น นี่ข้าวเม่า อันนี้เนาะ ข้าวเม่านี่ ข้าวเม่า อ๋อ มันสาดหอมได้แซ่บมันสุก ข้าวเม่า ข้าวเม่าบ้านเฮาเนาะ เดี๋ยวไปเห็นตอนเพิ่นเฮ็ดนั่นเด้ จะไปเห็นอยู่บ่ บ่เห็นละ บ่เคยเห็น หายากละ แถวบ้านก็ได้ แถวบ้านบ่มีคนเฮ็ดละ โอ้ย แต่กี้มันต้องข่อยเฮ็ดข้าวเม่า นี่จะเป็นเฮ็ด อันนี้บ่เห็นแล้ว มีแต่ซื้อกินในตลาด เออ เฮาเราบ่เฮ็ดนี่